캠핑에서 신선한 음료와 깨끗한 식재료를 준비하는 일이 고민이셨나요? 여기 나리모드 캠핑 차량용 제빙 냉장고 38리터가 그 해답을 드립니다. 이 제품은 혁신적인 이 도어 디자인 덕분에 냉장과 냉동을 동시에 사용할 수 있어 더욱 편리합니다. 캠핑 중에도 언제나 시원한 음료와 신선함을 그대로 유지할 수 있습니다. 다른 사용자들의 후기에 따르면 38리터의 넉넉한 용량으로 효율적인 수납이 가능하며 자연 속에서도 원하는 식재료를 신선하게 즐길 수 있어 좋다고 합니다. 나리모드와 함께라면 캠핑이 더 특별해질 거예요.